가을이 깊어가면서 점점 더 쌀쌀해지고 있습니다. 오늘부터 북서쪽에서 찬 공기가 남하하면서 평년 기온과 비슷하거나 더 쌀쌀하겠는데요. 오늘 최저 기온은 13도로 어제보다 3도가량 낮겠고 낮 최고 기온은 20도에 그치겠습니다. 오늘은 고기압 가장자리 들면서 구름 많다가 동풍의 영향으로 비가 오겠습니다. 비 양은 5mm로 많지는 않겠는데요. 다만 성산 지역과 산지를 중심으로는 바람이 매우 강하게 불겠습니다. 시설물 관리와 안전사고에 유의하셔야겠습니다. 다음은 자세한 지역별 날씨입니다. 현재 기온 서부가 15도, 동부가 14도, 북부와 남부가 13도를 보이고 있습니다. 낮 최고 기온은 서부와 남부가 22도, 동부가 21도, 북부가 20도로 예상됩니다. 오늘 도서 지역은 대체로 구름 많은 가운데 현재 기온은 대체로 15도 선에서 출발하고 있습니다. 현재 제주도 남쪽 먼바다엔 풍랑주의보가 발효 중입니다. 바다의 물결도 최대 4m로 높게 일겠고 바람도 강하게 불겠습니다. 항해나 조업하는 선박은 주의하시기 바랍니다. 오늘 아침 제주공항은 구름 많은 날씨를 보이고 있고요. 항공편은 정상 운항되고 있습니다. 주간 날씨입니다. 이번 주 금요일에 한 차례 비 소식이 있겠습니다. 날씨였습니다.